ওয়েলকাম ব্যাক টু চ্যানেল টু আ নিউ ভিডিও। তো আজকে হচ্ছে মামুনের রিসেপশনের ব্লগটা আমি দেব। অলরেডি আমি চ্যানেলে মামুনের বিয়ের ব্লগটা পোস্ট করে দিয়েছি। যদি এখনও পর্যন্ত না দেখে থাকো তাহলে অবশ্যই দেখে নিও। আমি ডেসক্রিপশন বক্সে লিঙ্কটা দিয়ে দেবো, আর কমেন্টের ফার্স্ট কমেন্টে পিন করা থাকবে লিঙ্কটা, প্লিজ গিয়ে চেক করে নিও। তো চলো, রিসেপশনে আমি বেশি ক্লিপ একদমই নিতে পারিনি। আমি রিসেপশনে অ্যাকচুয়ালি কোনো ক্লিপই নিইনি। ওই সবার মানে তানিয়া মামি আমাকে কিছু কিছু ক্লিপ দিয়েছে। আর এইটাতে মেনলি যেটা আছে সেটা হচ্ছে আমাদের সবার ডান্স পারফরমেন্স। আমরা সবাই চেষ্টা করেছি এটা ডান্স পারফরমেন্স করার। হয়তো দিদি সেটা জানতো না, তো ওটা একটা সারপ্রাইজ ছিল। তো আশা করবো তোমাদের ভালো লাগবে। চলো কন্টিনিউ করা যাক। এটা মাইল, এটা রাত্রিবেলা করা যায় না, এসেই শুরু করে দিয়েছে। বড় মা আসবে না, রেডি আছে? আমি ওইখানে যাই না। এসেই খাওয়া শুরু করে দিয়েছে, একটাও ছবি তোলেনি আমার সাথে। একটাও ছবি তোলেনি, দুটোর মধ্যে কেউ তুলেছিস একটা? কি করবো, এটা দাঁড়া, এটা ধর, আমার এটা ধর, টাকা। এ ভাই ভিডিও হচ্ছে। ও मुंडा थोड़ा ऑफ बीट है पर कुड़िया दे नाल बहुत स्वीट है। मुंडा थोड़ा ऑफ बीट है पर कुड़िया दे नाल बहुत स्वीट है। ढोंगी सा ये बड़ा ढीठ है, वायरल हो गया ये ट्वीट पर फूल वूल करने में कूल तू बड़ी तेज कटारी है। शगन तेरी की लगन तेरी की हमने कर दी तैयारी है। नचते ने सारे रल मिल के आज हिले डुल के ने सारे के सारे नजारे। नचते ने सारे रल मिल के आज हिले डुल के ने सारे के सारे नजारे। खसमानो खाने आलू बड़े करारे करम ना लालू बड़े करारे चढ़ चढ़ के चबारे करम। तू होगी 1 2 2 ये 1 2 2 हो गई मुंडे दी पतंगा वारगी तू एवें उड़ी दी हो गई मुंडे दी। हिलाते चलदी टुक टुक तू करदी मेकअप तू कर दिया। अंग्रेजी पढ़ दी गिट तू कर दी जिम्मे कोई सादी विक्टोरिया पूरा लंदन ठुमकदा ओ जदों
रौनक पैर दी पूरा लंदन ठुमकदा तू कटी बिग बैन दी पूरा लंदन ठुमकदा चिकनी चुनरी देखी चिकना तुमने देखा चांदनी जिगर होके छूट किया तो सारे तारे बोले गिली गिली तेरी बात ज्यादा बातें पूरी बात थाली में कटोरा लेगा आलू भात पूरी बात मेरे भी जल्दी से मेरी भीट किया तो साला मैंने तेरी मुँह पे नारा मुक्का कोई खड़ा है ठहरना जानना अब तो क्या बुरा क्या भला है जानना करके खड़ा है कम वक्त छोड़ना जानना बदतमीज दिल मारे ना बदतमीज दिल मारे ना ये जहान है सवाल है कमाल है जानना বলছি তোমার দিব্যি গেলে আমি বড় শান্ত ছেলে দেখছি তোমায় সুযোগ পেলে শুনে বুঝি বিষম খেলে বলছি তোমার দিব্যি গেলে আমি বড় শান্ত ছেলে দেখছি তোমায় সুযোগ পেলে শুনে বুঝি বিষম খেলে উড়ে গেছি ইস্কেতে আছি বড় রিস্কেতে খালি বিলি মিস করে যাই একটু যদি মিষ্ট আসে রাগারাগি কাউ করে মনটা নরম করে এসে মেসে হলেও যদি বলতো আমায় সে আসো কেন বাসো ভালো লাগে নাচে আমার বলো করেছি বলো তোমাকে দু একবার मुश्किल जीना करते मुश्किल जीना इश्क कमीना इश्क ने तोड़ा सारा इसने तोड़ा हर आशिक इश्क से हारा हम कभी इश्क ने मारा आए चैन कहीना कर दे मुश्किल जीना इश्क कमीना कर दे मुश्किल जीना इश्क कमीना मेरे दिल में है जोरू धड़कन में जोरू मेरी आंखों में जोरू मेरी सांसों में जोरू जोरू पीछे जोरू दाएं जोरू बाएं जोरू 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 शाम सवेरे अब मैं जोरू जोरू कहूंगा मैं जोरू कहूंगा बन के रहूंगा मैं तो जोरू कहूंगा जोरू कहूंगा बन के रहूंगा मैं जोरू जोरू कहूंगा मैं जोरू कहूंगा बन के रहूंगा मैं जोरू कहूंगा जोरू जोरू कहूंगा তো জানি অনেক দিন ওয়েট করতে হয়েছে বিয়ের ব্লগের পর এই রিসেপশনের ব্লগটা দিতে, সো সরি ফর দ্যাট, কি বলবো আর। তো যাই হোক, আজকের এই ব্লগটা এখানেই এন্ড করছি। যদি কিছু ভালো লাগে থাকে প্লিজ টু লাইক কমেন্ট শেয়ার, প্লিজ সাবস্ক্রাইব। আমি বিয়ের ব্লগটা দিয়ে দেবো, আশা করবো তোমাদের বিয়ে রিসেপশন সবই ভালো লেগেছে। এরপরে আরও দুটো ভিডিও যাবে, আমার কাছে প্রচুর ক্লিপস আছে,
আর অন্য অনেক অকেশনের সেই ক্লিপসগুলো আমি দিয়ে একটা ব্লগ বানাবো। তো চলো, বাই।